네, 안녕하세요. 반갑습니다. 저는 부산항만공사 항만 R&D실의 연정음 실장입니다. 오늘 제가 설명드릴 내용은 부산항의 현황과 부산항에서 현재 이루어지고 있는 다양한 개발 전략과 사업들에 대한 내용입니다. 아마도 오늘 설명한 내용을 주의 깊게 들으신다면 부산항에 대한 과거와 현재 그리고 앞으로의 미래 모습에 대해서 명확하게 이해하실 수 있을 것으로 생각됩니다. 저는 부산항만공사에서 연구개발 업무를 담당하고 있으며 주로 스마트 물류 및 자동화 항만 관련 기술 개발과 이를 현장에 접목하는 역할을 하고 있습니다. 다음 차 강의에서 부산항의 친환경 스마트 물류 R&D에 대해서 추진 전략과 세부 과제에 대해서 설명드릴 계획으로 항만 관련 업무를 하시면서 궁금하신 점이 있으시면 언제든지 문의 주시기 바랍니다. 먼저 목차입니다. 설명드릴 주요 순서로는 먼저 부산항과 부산항만공사에 대한 개요 소개에 이어 두 번째로 부산항의 현황, 세 번째로 부산항의 경쟁력과 강점에 대해서 설명드리고 마지막 순서로 부산항의 주요 개발 사업에 대해서 말씀을 드리겠습니다. 부산항의 현황에 대한 설명에 앞서 부산항만공사에서 제작한 홍보 동영상을 먼저 시청하시도록 하겠습니다. 강의 전에 간략한 이해가 가능할 것으로 생각됩니다. German multinational Wirth, a leading assembly and fixing materials specialist, has expanded its installations in La Rioja, Spain. This 70,000 square meter logistics center has been developed specifically for national product supply. Mecalux put together this turnkey project, setting up a multi-solution design that more than meets the growing needs of Wirth. One of the big advantages of our Mecalux installation is that in just 3,500 square meters we can store up to 15,000 pallets. In the pallet rack warehouse we ran before, frankly, this would have been impossible. This distribution center, built adjacent to the company's existing warehouses, consists of a middle installation and a 26 meter high, 115 meter long warehouse with 5 stacker cranes. We have worked side by side with the engineers and project managers from Mecalux to keep this project running smoothly, meaning the works never affected the customer service we give at Wirth Spain. Mecalux took care of everything, down to the last detail, even using Wirth company colours for the racks. The result is a clad rack warehouse that holds more than 15,000 pallets and another two-floor interconnecting installation. On the lower level, goods are received and dispatched from the 12 loading docks. This floor also includes a conveyor circuit with three product entry points and two exit points.
One of these import lines includes an automated system to place slave pallets when the original pallets are not in good shape. Pallets flow along the conveyors, arriving to a gauge control that checks the condition of the pallet, its gaps, skids and weight. Here, a scanner also reads and sends the pallet's information to the warehouse management system, so the goods can be approved for input into the automated warehouse. Once the pallet passes this review process, it rides a lift to the upper floor to be inserted into the warehouse. Goods are slotted into the installation by an electrified monorail system that moves the pallets into the warehouse and ensures workflows of 300 pallets an hour, 150 inputs and 150 outputs. Pallet outputs are carried out by the conveyors and electrified monorails, which shift pallets to a lift that lowers them to the bottom floor where dispatches take place. Two picking stations are enabled right in front of the electrified monorails for low and medium rotation products. These twin workstations are fitted with vacuum lift equipment to assist operators, since products prepared at these posts can be hard to handle. Operators can prepare several orders at a time through this system. Once the required product is taken from the pallet is sent back to the automated warehouse. Another pallet conveyor system on the upper floor includes a reversible input-output line. This conveyor is linked to the pre-existing warehouse through a pallet lift that lowers pallets to the bottom floor. Picking off consumer products takes place in this warehouse. The whole system is controlled by the Mechalux Easy WMS software that works jointly with Wirth's computer system to track and manage all goods as they flow from inputs, outputs and storage. The installation is organized and monitored by a management system that uses video surveillance to oversee the different warehouse zones. Choosing the right partner was crucial. We wanted a company we could identify with who could meet our long-term storage needs as we grew. Mechalux is the ideal company to do business with for all our logistics expansions. Mechalux supplied Wirth with a brand range of solutions through its in-house development and manufacturing, achieving better storage capacity, raising quality and streamlining customer service. But this is just the first step in a project that will continue to spearhead expansion as it has from day one.여러분들도 아시는 바와 같이 세계적인 4차 산업혁명 확산으로 인해 현재 해운 항만 물류 분야에서는 크게 두 가지의 기술 이슈가 있다고 봅니다. 첫 번째는 항만 운영 분야의 무인 자동화 기술인 오토메이션과 두 번째는 정보화 기반의 디지털라이제이션이라고 생각됩니다. 이 두 가지 기술 영역이 효과적으로 접목이 될 때 진정한 스마트 항만의 기능을 갖추게 될 것으로 판단됩니다. 미래 항만 물류 분야에서는 반드시 이러한 기능을 확보하여야만 선진 항만으로 도약할 수 있을 것으로 생각이 됩니다. 특히 이 두 가지 기술 부문의 핵심 목표는 친환경과 안전이라고 볼 수 있습니다. 국제해사기구에서 지속적으로 강화하고 있는 선박 및 항만의 대기오염 규제 등 환경 부문과 기존 화학 장비와 운송 차량에 의한 인사사고의 방지 등 안전 또한 중요한 이슈입니다. 결국 무인 자동화, 디지털화 등 스마트 항만의 핵심 목표는 친환경 안전이라고 볼 수 있습니다. 오늘 설명드릴 순서는 먼저 친환경 스마트 항만의 사례에 이어서 부산항의 현 주소와 부산항만공사의 추진 전략과 주요 사업들에 대한 내용입니다.
먼저 친환경 스마트 항만 사례입니다. 4차 산업혁명 기술의 확대로 해운 항만 부문에도 무인 자동화, 자율주행 등 스마트화가 빠르게 진행되고 있습니다. 왼쪽을 보시면 주요 국가별로 해운 항만의 물류 기술 혁신에 대한 주요 사업을 정리하였습니다. 먼저 세계 선진 1위의 항만이라고 불리는 싱가포르는 약 65개 선석 규모의 토아스 신항 건설을 통해 세계 최대 규모의 스마트 항만을 조성하고 있습니다. 기본적으로 무인 자동화 하역 시스템과 함께 전기 등 화석연료를 사용하지 않는 운송 장비만이 이용 가능한 항만을 만들고 있습니다. 중국의 경우 대표적인 항만으로 상하이 항을 들 수가 있는데 ZPMC라는 항만 장비 분야 국영기업의 기술력을 검증을 하고 전 세계 시장 장악을 위해 무인 자동화와 자율주행 이송 장비, 차량 등을 항만에 선제적으로 도입하고 있습니다. 유럽의 노르웨이는 선박 등 해사 관련 기술력을 바탕으로 자율운항 선박 기술에 집중을 하고 있으며 2019년 원격 조정을 완료하고 지난해 카페리 선박을 대상으로 완전 자율운항 기술을 완성을 하였습니다. 마지막으로 네덜란드 로테르담 항은 1990년 중반부터 자동화 항만 기술 개발에 투자하여 2014년 하반기 마스 블락테 2 신항 건설을 통해 완전 무인 자동화 기술을 도입을 하고 현재는 디지털화의 핵심인 IoT 플랫폼과 디지털 트윈 기술 개발을 통해 스마트 항만을 완성하는 노력을 경주하고 있습니다. 이러한 국가별 스마트 항만 조성은 선박 대형화에 따른 항만의 생산성과 효율성을 제고하고 해운 동맹 강화에 따른 항만 운영의 효과적인 대응, 삭스, 녹스 저감 등 환경 규제 강화에 대한 대응이 핵심 목표입니다. 현재 선진 항만들은 무인 자동화를 넘어서 디지털 기반의 항만 운영 체계를 구축하여 운영 중에 있습니다. 4차 산업혁명 기술 개발에 의해 IoT 센서와 물류 분야 로봇 등 스마트 물류 기술이 지속 확대 적용되고 있으며 스마트 항만 시장 또한 연평균 약 25% 성장 중에 있으며 그 중에서도 디지털 트윈 시장은 50%가 넘는 고성장을 보이고 있습니다. 이와 같은 영향으로 로테르담 항을 중심으로 IoT 센서 기반의 항만 운영 모니터링 플랫폼과 함께 디지털 트윈 핵심 기술이 적극적으로 이루어지고 있습니다. 부산항의 경우 세계 9위의 무역 강국인 대한민국의 수출입 화물과 환적 화물을 전담하여 처리하고 있어 디지털 트윈 기술을 활용한 막힘없는 물류를 지원해야 합니다. 해상을 통한 수출입 물류 비중은 99.5%이며 부산항을 통한 수출입은 약 70.4%, 환적은 약 95%에 해당합니다. 따라서 이러한 4차 산업혁명 기술을 활용하여 부산항의 물류 최적화와 항만 운영 효율성을 제고할 필요가 있습니다. 해외 사례 중 먼저 싱가포르 항입니다. 싱가포르 외곽 토아스 지역을 매립하여 차세대 항만을 개발하는 계획을 수립하여 현재 진행 중에 있습니다. 총 65개 선석 규모로 선박 입출항 안전을 지원하기 위한 e-내비게이션 기술을 통해 선박 운항을 최적화하고 자율항 선박 출현에 대비하는 기술을 적용할 계획입니다. 특히 항만 내 하역은 무인 자동화 기반으로 구현될 계획입니다. 싱가포르 토아스는 항만 운영뿐만 아니라 항만 건설에 있어서도 친환경 기술을 도입하고 있습니다. 건설 과정 중 6개월마다 전면 수중의 해양 생태계 변화를 모니터링하고 있으며 오염 또는 생태계 교란 등 문제 발생 시에 공사를 즉각 중지하고 해결하는 방향으로 진행하고 있습니다. 대기 오염을 발생시키는 화석연료 대신 전기 기반의
그린 에너지를 사용하여 제로 에미션을 달성할 계획이며 외부 화물 차량 역시 친환경 차량으로 전환하여 운용할 계획입니다. 특히 항만 운영의 효율성을 위해 선박 입출항 허가, 항만 시설 사용 허가, 동식물 검역, 선원 출입국 등 행정의 단열을 위해 싱글 윈도우 기반의 인허가 시스템인 디지털 포트라는 플랫폼을 구축하여 운영하고 있으며 싱가포르를 이용하는 포워더, 선사, 무역 기업 등을 위한 전 세계 화물 추적 및 운송 계약이 가능한 칼리스타 프로그램을 개발하여 현재 시범 운영하고 있습니다. 토아스의 항만 시스템은 자동화된 하역 및 이송 장비를 기본적으로 도입하여 운영할 계획이며 기존 평면 방식의 컨테이너 터미널 시스템을 복층으로 입체화하여 수입 화물은 1층, 수출 화물은 2층에서 처리하는 새로운 하역 시스템을 구축하고 있습니다. 또한 엑스레이, 레이저 등을 이용한 자동 화물 검사 및 입출 시스템을 도입하여 터미널 게이트에서의 정체나 지체가 발생하지 않는 저스트 인 타임 체계를 도입할 계획입니다. 두 번째 해외 사례는 유럽 네덜란드의 로테담 항입니다. 1990년대 중반부터 무인 자동화 항만 시스템 기술 개발에 투자하여 왔으며 약 20년간의 노력 끝에 지난 2014년 하반기에 완료가 되었습니다. 싱가포르와 마찬가지로 로테담 외부 지역인 마스 볼라테 2 지역을 새롭게 매립하여 항만 구역을 개발하고 완전 무인 자동화 하역 시스템을 갖춘 컨테이너 터미널을 개장하여 현재 운영 중에 있습니다. 로테담 항은 무인 자동화 항만 시스템에 이어 IoT 센서와 선박 AIS 기반의 모니터링 플랫폼인 프론토 시스템을 개발하여 현재 시범 운영하고 있습니다. 프론토 시스템은 로테담 항을 이용하는 선박의 입출항 안전을 지원하고 최적 항로와 최적 연비 소모를 가능하도록 지원하는 기능을 갖추고 있습니다. 또한 항만 내 작업자의 안전을 위해 디지털 트윈 시스템을 개발하고 있으며 로테담 항 내 모든 항만 시설물과 장비, 인력 등을 실시간으로 모니터링하고 통제할 수 있는 시스템으로 운영할 계획입니다. 다음은 독일의 함부르크 항 사례입니다. 앞선 항만들과 다르게 무인 자동화를 추진하면서 항만으로 출입하는 화물 차량의 최적 경로와 정확한 도착 시간을 지원하는 스마트 로드 시스템을 개발하여 현재 운영하고 있습니다. 도심 내 교통 상황 변화에 따라 화물 차량이 도착 시간을 지키지 못하여 발생하는 항만의 정체 현상을 최소화하는 시스템으로 도심 내 일반 차량보다는 항만을 이용하는 화물 차량을 대상으로 교통신호 체계를 조정할 수 있는 기능을 갖추고 있습니다. 부산항의 경우 이러한 시스템의 기본 목표를 디지털 트윈으로 구현하기 위해 현재 노력하고 있는 중입니다. 마지막 해외 사례로 미국 캘리포니아 주에 있는 트라팍 컨테이너 터미널입니다. 현존하는 무인 자동화 항만은 대다수가 수직형 터미널로 부산항의 경우 7개 컨테이너 터미널 중 수직형이 한 곳밖에 없어서 자동화로 전환하는 데 많은 어려움이 있습니다. 트라팍은 기존 수평형 터미널을 그대로 운영하면서 오른편에 수직형으로 무인 자동화 터미널을 구축하여 운영 중에 있으며 향후 수평형 지역을 다시 수직형으로
변경하여 자동화를 구현할 계획입니다. 부산항의 입장에서는 기존 운영 중인 수동형 터미널을 무인 자동화로 전환할 시 훌륭한 사례가 될 것으로 판단하고 있습니다. 대다수 장비들은 전기 기반의 무인 자동화로 구성하고 외부 차량과 내부 차량이 만나지 않도록 완전 차단하는 방식으로 오토매틱 트럭킹 핸들링 시스템을 구축하여 운영 중에 있습니다. 다음은 부산항의 현 주소입니다. 먼저 첫 번째로 선박, 터미널, 운송사 등 물류 관련 주체 간 정보 교류의 부족으로 각종 안전사고, 교통 및 물류 정체, 환경 오염 등의 사회적 문제가 지속 발생하고 있습니다. 특히 기계화 및 자동화의 영향으로 작업 인력과 장비 간, 작업 공간 간 마찰이 발생하여 다수의 안전사고가 나타나고 있습니다. 이에 대한 예방 기술의 개발이 필요한 상황입니다. 부산항의 경우 터미널 게이트에서 외부 화물 운송 차량의 병력 현상이 발생하고 도시와 배후도로 등 내륙 물류 체계에서 정보 연계가 부족하여 교통 정체가 심각한 상황으로 이에 대한 개선이 시급합니다. 두 번째로 유인 조종 기반의 암벽 장비와 반자동 기반의 야드 장비, 자동화가 어려운 야드 트랙터, 리치 스태커, 엠프티 핸들렛 등의 이송 장비를 운영하고 있습니다. 특히 앞서 말씀드린 대로 무인 자동화의 필수인 수직형 터미널 구조가 아닌 수평형 구조의 터미널이 대다수라 무인 자동화의 어려움이 많습니다. 조금 전에 말씀드린 바와 같이 전체 7개 컨테이너 터미널 중 한 곳만이 수직형으로 운영되고 있습니다. 또한 선박 대형화에 맞춰 크레인의 개조를 하다 보니 장비 운용에 안정성이 낮고 자동화로 전환 시 어려운 상황들이 많이 발생하고 있습니다. 세 번째로 자동화의 핵심인 하역 장비, 즉 크레인에 대한 제작 및 유지 보수 기술력이 낮은 한계를 들 수 있습니다. 부산항의 컨테이너 크레인 116기 중 국내에서 제작한 크레인은 총 42기로 36%에 해당하며 특히 2006년에 개장한 부산 신항의 크레인들은 대다수 외국계 기술이 도입되어 있는 상황입니다. 물론 외국계 크레인을 도입하여 자동화를 하는데 무슨 문제점이 있느냐고 반문하실 수도 있으나 해당 항만의 운영 환경과 특성에 맞춘 자동화 기술을 직접 개발하여 현장에 보급하고 필요시 개조 및 프로그램 업데이트, 유지 보수 등을 현장에서 바로 수행할 수 있어야 합니다. 지난해 부산항 신항에서 발생한 선박과 항만 크레인의 충돌 사고에서 3기의 크레인이 파손되고 그중 1기는 전파되었는데 복구하는 데 소요되는 시간이 1년 이상 발생하였습니다. 이는 외국계 장비이다 보니 다시 외국 제조기업의 공장으로 보내서 수리를 완료한 후 다시 가져와야 하는 문제가 있어 시간과 비용이 국내에서 제작한 크레인보다 두 배 이상 발생하는 상황이 연출되었습니다. 크레인 전체 제작뿐만 아니라 핵심 부품에 대해서도 외국계 기술과 제품이 많이 도입되어 있습니다. 이는 크레인 사고와 마찬가지로 제품 조달에 소요되는 시간과 비용이 높다 보니 적시에 부품 수급과 교체가 어려운 점이 있습니다. 스마트 자동화 항만 조성을 위해서는 국내 하역 장비의 국산화와 함께 핵심 부품에 대한 국산화율을 높이는 방향으로 다양한 지원 제도가 필요하다고 생각됩니다.
다섯 번째로는 선진 항만과의 높은 기술 격차를 말할 수가 있습니다. 현재 무인 자동화 항만을 운영 중인 로테르담과 비교할 시 기술 격차가 높은 수준이며 대한민국 내에서 자동화 항만에 대한 인식과 관련 법 제도의 미비, 기존 유인방식 터미널 종사자들의 직종 전환에 대한 반대 등 노동시장의 유연성이 낮다는 점을 들 수가 있습니다. 마지막 문제점으로는 항만뿐만 아니라 항만 배후단지에 입주한 물류센터 등 스마트 물류에 대한 신기술 개발에 대한 관심과 정책적인 지원이 부족하다는 점을 들 수 있습니다. 해외 선진 사례로 아마존 스마트 물류센터를 주로 이야기하고 있는데 이는 고객의 구매 데이터를 IoT 기술로 수집하고 빅데이터와 AI 기술을 이용해 분석한 후 예상 구매 품목과 시기를 결정하여 재고를 사전에 확보하고 구매 및 결제 시 즉시 배송이 가능한 방식으로 물류센터를 관리하고 있습니다. 그러나 현재 부산항에는 스마트 물류센터 기능이 전무하여 해운 및 항만 물류의 특성상 대량 수송과 보관에만 집중하다 보니 현재 급격히 증가하는 전자상거래 시장, 직구 및 역직구 시장, 소호시장 등에 대한 대응이 어려운 상황입니다. 지금부터는 부산항만공사를 중심으로 부산항에서 추진하고 있는 사업과 전략에 대해서 설명을 드리겠습니다. 앞서 말씀드린 문제점들을 해소하기 위한 여러 사업을 중심으로 말씀을 드리겠습니다. 첫 번째 사업으로 부산항 디지털 트윈 플랫폼 구축입니다. 현재 정부 지원을 통해 부산 신항 일부들을 대상으로 실증 플랫폼의 구축을 완료하였으며 올해는 플랫폼 고도화 사업을 진행 중에 있습니다. 그림에서 보시는 바와 같이 과거에는 컨테이너 터미널의 생산성에 초점을 두고 효율화를 진행한 반면 부산항 디지털 트윈 플랫폼은 선박 및 화물 입출항의 최적화와 컨테이너 터미널의 최적화, 그리고 배후 물류 및 운송의 최적화 등 3단계로 진행을 하고 있습니다. 특히 디지털 트윈의 핵심 기능인 선박 입출항과 하역 작업, 외부 화물 차량의 출, 도착 등에 대한 데이터 통합, 전체 스케줄링 및 시뮬레이션, 항만 운영 상황 관제 등을 포함하여 개발하였습니다. 컨테이너 터미널의 생산성을 높이기 위해서는 앞절차인 입항 선박과 화물의 스케줄이 최적화되어야만 선석에서의 효용성이 높아지게 되고 게이트를 통한 화물의 반입과 반출이 스케줄대로 맞춰져야지만 야드의 혼잡도와 복잡성을 줄일 수가 있습니다. 이러한 3대 분야의 데이터를 통합하여 전체적인 생산성과 효율성을 통계화하여 시각화한 통합 데이터 플랫폼을 개발 완료하고 있습니다. 현재 보고 계시는 화면이 디지털 플랫폼과 시뮬레이터입니다. 올해까지 실증 사업의 일환으로 고도화 작업을 완료하고 부산항 전체를 디지털 트윈으로 구축하는 사업은 2024년부터 2027년까지 진행할 계획인 점을 말씀드리겠습니다. 다음은 지능형 스마트 물류 핵심 기술 개발 사업입니다. 크게 세 가지 과제로 구성되어 있습니다. 첫 번째로 자율주행 이송 장비에 대한 핵심 센서 국산화와 함께 항만 내 작업자의 안전을 위한 시스템을 개발하는 과제와 두 번째로 물류센터에서 활용하고 있는
지게차의 무인 자동화 모듈과 기술 개발, 부산항 중심의 화물 위치 추적 및 관제 시스템 개발입니다. 본 사업은 정부와 부산시의 지원으로 5년간 진행되며 약 140억 원의 예산을 투입해 개발되는 기술 과제입니다. 2022년에 기술 개발이 완료되어 2024년까지 국내 시장으로 확대를 추진할 계획입니다. 다음은 항만 하역 장비 국산 제작 추진 과제입니다. 대한민국의 중공업들과 함께 항만 하역 장비의 국산화 제작 및 핵심 기술력 확보를 지원하고 있습니다. 특히 부산 신항 석컨테이너 터미널 2-5단계에 도입되는 크레인 55기에 대해서 대한민국 기업이 제작하도록 부산 항만공사에서 진행하고 있으며, 향후 신규로 조성되는 컨테이너 터미널에도 국내 기업이 제작하는 크레인을 도입할 계획입니다. 2-5단계 터미널에 투입되는 약 3천억 원의 3배인 1조 원의 경제 효과가 발생할 것으로 기대하고 있습니다. 2026년에 오픈할 2-6단계 컨테이너 터미널에 대한 터미널에도 대한민국 중공업에서 제작한 장비를 BPA가 직접 투자하여 운용할 계획입니다. 다음은 항만 하역 장비 핵심 부품에 대한 기술 개발 추진입니다. 저희는 부산항의 모든 크레인을 전수조사하여 핵심 부품을 기계와 전기 파트로 구분한 이후에 해외 기술에 의존하고 있는 부품들을 국내 기술로 전환하는 지원 사업입니다. 현재 스프레더, 케이블 릴, 크레인 예측 진단 시스템 등 세 가지 핵심 기술을 개발하고 있으며, 금년에는 인버터, 비상 브레이크, 자동화 정지 기술 등을 개발할 계획입니다. 부산항의 최종 목표는 항만 크레인의 핵심 부품 국산화율을 85% 이상 올리는 것입니다. 2022년 현재 약 30% 수준에 해당합니다. 다음으로는 항만과 관련된 강소기업 300개사 육성 계획인 BPA 300 프로젝트입니다. 조금 전에 말씀드린 바와 같이 항만 크레인 핵심 부품과 스마트 항만 기술 개발을 담당할 300개 기업과 공동 투자, R&D 수행, 국내외 시장 진출 등을 동시에 진행할 계획입니다. 이러한 300개 기업 육성에 있어 성장의 거점지가 될 스타트업 센터를 건립하고 현재 운영 중에 있습니다. 부산역 뒤편 북항 재개발 지역 내 사층 규모로 조성하였으며, 올해 2월에 개소하여 현재 5개사의 스타트업을 유치하여 시범 운영하고 있습니다. 이번 달 5개 기업을 추가로 유치하여 올해는 10개 기업을 대상으로 항만 분야 전문 스타트업으로 육성하여 부산항의 스마트 신기술 개발을 확산할 계획입니다. 다음은 자율주행 이송장비 핵심 기술 개발입니다. 수평형 터미널에서 주로 이용되는 야드 트랙터를 무인 자율주행 방식으로 전환하는 기술을 개발 중에 있습니다. 현재 부산항에는 약 700여 대의 야드 트랙터가 운용 중에 있으며, 자율협력주행을 위한 핵심 부품과 항만 내 운영 기술을 2024년까지 개발 완료하고 현장에 보급할 계획입니다. 또한 2-5단계 터미널이 이송 장비를 AGV로 변경함에 따라 국내 기업인 현대 로텐등과 함께 AGV를 국산화 기술 및 제품 개발에 착수할 계획입니다. 다음은 모바일 엣지 컴퓨팅 기술 기반의 5G 기술을 접목하여 항만 크레인의 원격 제어 기술을 개발하고 있습니다.
모바일 엣지 컴퓨팅 기술을 5G 통신 기술과 연계하여 진행하고 있으며 내년도에 개발이 완료될 예정입니다. 이를 통해 대용량의 데이터를 보다 빠르고 정확하게 전송하는 기술력을 확보하게 됩니다. 현재는 야드 장비인 트랜스포 크레인에 적용하고 있으나 2단계로 컨테이너 크레인과 이송 장비 등에도 적용할 계획입니다. 스마트 공동물류센터 건립 사업입니다. 항만 배후단지 내 일반 물류센터가 아닌 스마트 물류 기술이 적용된 완전 자동화 방식의 물류센터를 정부와 부산항만공사가 공동으로 투자하여 건설할 계획입니다. 면적은 약 10만 제곱미터로 화물 하역 및 이송 기술의 스마트화와 함께 물류센터 관리의 스마트화를 동시에 진행하고 있습니다. 다음은 부산항 자원공유 플랫폼 개발입니다. 컨테이너 터미널 내 시설, 장비 등을 공유경제 개념에 맞춰 유휴시기 때에 타 터미널과 함께 사용할 수 있는 시스템을 개발 중에 있습니다. 금년도 말에 개발이 완료가 되며 항만시설 및 장비뿐만 아니라 크레인 부품 조달 및 유지 보수 등의 분야도 확대하여 적용할 계획입니다. 다음은 앞전발전 시스템 기술을 개발하여 항만에 적용할 계획입니다. 항만에서 화물이 사라지지 않는 이상 화물 차량은 지속 운행될 것이고 이를 이용한 미래 친환경 에너지를 확보하기 위한 사업입니다. 연간 세계 선석 기준 한 개 터미널에 약 300만 대의 차량이 출입하고 있다는 아이디어를 활용해 본 사업 계획을 수립하였습니다. 2024년에 기술 개발을 완료하여 전기를 생산할 계획입니다. 예상 발전량은 게이트 한 레인당 약 25개의 가구가 1년간 사용할 수 있는 용량을 목표로 하고 있습니다. 항만 인프라 및 안전, 보안 관리 등에 드론이 접목되고 있습니다. 본 사업은 항만 환경에 적합한 드론 스테이션을 국내 기술로 개발하여 북한과 신항 각 1개소에 설치하여 현장에서 실시간으로 드론을 비행하여 영상 자료를 적기에 확보하고 배터리 충전 및 관리 등은 자동 로봇화를 활용하도록 기술을 개발 중에 있습니다. 다음 사업은 부산항의 환적 화물을 신속하고 효과적으로 처리할 수 있는 새로운 운송수단을 개발해 착수했습니다. 항만 내 설치되어 있는 인접 철도선을 이용하여 터미널 간 화물 운송 시스템인 ITT, 인터터미널 트랜스포테이션 시스템으로 대한민국 정부의 국가 R&D 과제로 선정되어 3년간 기술을 개발할 계획입니다. 자율주행 기반의 기능을 갖춘 모듈형 서틀 두 대가 군집 운행을 통해 컨테이너 화물을 운송하게 될 것입니다. 다음은 그린수소 항만 조성 계획입니다. 부산 항만공사의 ESG 경영체제와 연계하여 부산항에서 발생하는 미세먼지 저감을 위한 친환경 기술로 수소경제 관련 기술을 개발, 적용할 계획입니다. 모든 이송 장비의 수소 전환, 항만 내 수소 발전소 설치를 통한 에너지 자립화, 수소 에너지 수출입 거점 조성 등을 추진할 계획입니다. 마지막 사업은 컨테이너 터미널 야드 장치장에서 컨테이너 화물의 적재 불량으로 낙하되는 사고를 사전에 방지하기 위한 인공지능 기반의 기술 개발입니다. 항만 내 운행 차량인 순찰차, 야드 트랙터, 작업용 차량 등에 지능형 CCTV를 설치하고 실시간 촬영되는 영상을 안전, 위험, 매우 위험 등으로 자동으로 분석하여 운영센터에 알려주는 기능입니다. 향후 고도화를 위해 풍속 및 풍향 등 기상 상황을 분석하여 야드 내 컨테이너의 적재
최적 적재 방안을 제시하는 모델링을 개발할 계획입니다. 마지막 페이지는 2040년 스마트 부산항의 모습입니다. 4차 산업혁명 기술이 모두 적용된 부산항을 기대해 보셔도 좋을 듯합니다. 이상 설명을 마치도록 하겠습니다. 저는 부산항공공사 항만 R&D 실장 연정음이었습니다. 감사합니다.